హరే కృష్ణ. హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. ఓం భగవతే దేవాయ వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తదోదయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. ప్రాయేషు భద్రేషు నిత్యం సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు షార్ట్ భాగవతంలో శ్రీమద్ భాగవతము మొదటి స్కందము 3వ అధ్యాయము సర్వ అవతారములకు శ్రీకృష్ణ భగవానుడే మూలము అనేటువంటి అధ్యాయంలోని ఆ భగవంతుని యొక్క వివిధ అవతారాలను చూస్తున్నాము. ఈరోజు 19వ శ్లోకము. ఇందులో ఆ భగవంతుని యొక్క 15వ అవతారమును గురించి తెలియచేస్తూ ఉన్నటువంటి శ్లోకము. హరే కృష్ణ. పంచదశం వామనకం కృత్వా ఘాదద్వరం భలే పదత్రయం యాచమానః ప్రత్యాదిత్సు స్త్రీపిష్టపం. సో 15వ అవతారంలో భగవంతుడు వామన రూపమును స్వీకరించి బలిమహారాజు ఏర్పరిచినటువంటి యజ్ఞస్థలిని దర్శించెను. త్రిభువన రాజ్యమును తిరిగి పొందవలెనని హృదిలో తలచియున్నను అతడు కేవలము 3 అడుగుల నేలను మాత్రమే దానముగా కోరెను అనేది ఈ శ్లోకం యొక్క భావం. పంచదశం వామనం. సో ఆ భగవంతుడి యొక్క 15వ అవతారంగా వామన ఒక చిన్న బ్రాహ్మణ బాలుడు రూపంలో కృత్వాగాత్ అద్వరం. సో ఆ చిన్న బ్రాహ్మణ బాలుని రూపాన్ని ధరించి ఆయన ఆ బలి మహారాజు మహాబలి చక్రవర్తి అయినటువంటి ఆయన చేస్తూ ఉన్నటువంటి ఆ యజ్ఞ స్థలానికి వెళ్ళి పదత్రయం యాచమానః. సో అంటే ఆయన పదత్రయం 3 అడుగులు నేలను మాత్రమే యాచమానః యాచించాడు, అడిగాడు అని చెప్తున్నారు. బ్రాహ్మణుడుగా అతడు రాజుని అడిగేటువంటి దానం అడిగేటువంటి వాడు కనుక. సో మరి ఎందుకు అలా అడిగాడంటే ఇక్కడ చెప్తున్నారు, ప్రత్యాదిత్సు తిరిగి అందించవలనని ఆ హృదయంలో దేన్ని అంటే త్రిపిష్టపం ముల్లోక రాజ్యములను. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము చూసినట్లయితే కొద్ది కొద్దిగా వసుగుచు శ్రీకృష్ణుడు చివరకు సమస్త విశ్వమునే ఎవరికైనాను వరంగా నొసగగలడు. అదే విధంగా కొద్దిపాటి భూభాగమును అర్థించుటయనడి నెపమున సమస్త విశ్వరాజ్యమును అతడు హరింపగలడు
అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ముఖ్యంగా మనము ఈ వామన అవతారాన్ని మనం చూసినట్లయితే, ఎందుకంటే పూర్వపు శ్లోకంలో ఆ భగవంతుడు నరసింహ అవతారాన్ని ధరించి మరి మహాశక్తివంతుడుగా ఉన్నటువంటి ఆ హిరణ్యకశిపుడిని సంహరించినటువంటిది మనం చూసినటువంటిది. సో అక్కడ ముఖ్యంగా ఎంతటి బలవంతుడైన అసురుడు యొక్క శక్తి తృణప్రాయము అనేటువంటిది, అందుకే ఆ శ్లోకంలో వెదురు బొంగును చీల్చినట్లుగా చెప్తారు, ఒక గడ్డి పరక లాంటి ఒక సో కాబట్టి భగవంతుని యొక్క శక్తి ముందు అసురుల యొక్క శక్తి చాలా తృణప్రాయము అనేటువంటిది మనకి పూర్వపు శ్లోకంలో తెలియచేయబడినటువంటిది. మరి ఆ క్రమంలోనే ఇక్కడ మహాబలి చక్రవర్తి అయినటువంటి ఆయన ఆ క్రమంలో చూసినట్లయితే మహాభక్తుడు, అతి శ్రేష్ఠ భక్తి వంశమైనటువంటి ప్రహ్లాదుని యొక్క మనుమడు. మరి వాస్తవానికి అతడు ధర్మపరుడు, దానశీలుడు. అయితే అతడు క్షత్రియుడు, అంటే శౌర్యంతో ఆ ఇంద్రలోకంతో సహా 3 లోకాలను కూడా జయించినటువంటి పరిస్థితి. ఆయన మహాబలి చక్రవర్తి, మహాబలి అని చెప్తుంటాం, మహాబలి చక్రవర్తి. సో ఎంతో మరి ఆ ప్రహ్లాదుని వంశంలో వచ్చినటువంటి వాడు. ప్రహ్లాదుడి తర్వాత క్రమంలో ధర్మపరుడు, దానశీలుడు, ఎంతో శౌర్యం కలిగినటువంటి వాడు కనుక ఆయన రాజ్య విస్తరణ కాంక్షతో ఆయన ఇంద్రలోకంతో సహా 3 లోకాలను కూడా జయించినటువంటి. సో ఎప్పుడైతే మరి మహాబలి చక్రవర్తి ఆ 3 లోకాలను జయించాడో, దాంతో దేవతలు తమ యొక్క స్థానాన్ని కోల్పోయినటువంటి పరిస్థితి. సో మరి ఎప్పుడు దేవతలు వారి యొక్క స్థానాలను కోల్పోవడము, వారికి ఆపదలు ఏర్పడినప్పుడు వారు వెంటనే చేసేటువంటిది ఆ మహావిష్ణువుని ఆశ్రయించడము. సో ఇక్కడ కూడా వారు మరి ఆ దేవతలు శ్రీ మహావిష్ణువుని ప్రార్థన చేస్తారు. ముఖ్యంగా ఆ ప్రార్థనలలో వారు ఆ మహాబలి చక్రవర్తి మంచివాడే అయినప్పటికీ కూడా మరి లోకాల యొక్క సమతుల్యతను కాపాడవలసినది మీరు, ఎందుకంటే మహాబలి మరి మంచి భక్తుడు కూడా. సో కనుక మరి వాళ్ళు వేడుకునేటప్పుడు లోకాల యొక్క సమతుల్యతను కాపాడండి అంటే, దేవలోకాలను దేవతలు పరిపాలించవలసినది, ఇంద్రలోకాన్ని ఇంద్రుడు పరిపాలించవలసినటువంటిది. కానీ ఈ మహాబలి చక్రవర్తి ఏం చేశాడు, ఇంద్రలోకాన్ని కూడా జయించడం వల్ల లోకాల యొక్క సమతుల్యత చెడిపోతుంది. ఎందుకంటే అతడు పరిధి భూమండలం వరకు అతడు చేసుకోవలసినటువంటిది, కానీ ముల్లోకాలను పైన దండయాత్ర వేసి ముల్లోకాలను కూడా జయించినటువంటి వాడు మహాబలి. సో దేవతలు ఆ విధంగా సమతుల్యతను కాపాడమని అడగగా ఆ భగవంతుడు మరి 15వ అవతారమున, సో ఇక్కడ చెప్పబడుతున్నటువంటి పంచదశ 15వ అవతారం వామన రూపము, ఒక బలహీనమైనటువంటి బ్రాహ్మణ బాలుడు రూపంలో కృత్వా స్వీకరించినటువంటి వాడు. పంచాదశకం వామన కృత్వా అగాత్ అంటే వెళ్ళాడు, అంటే ఎక్కడికి వెళ్ళాడంటే అద్వరం బలహే. సో బలి మహారాజు చేసేటువంటి ఆ యజ్ఞస్థలికి వెళ్ళాడు అని చెప్తున్నారు ఇక్కడ. వామన అవతారాన్ని దాల్చి ఆ బలి మహారాజు ఒక గొప్ప యజ్ఞం చేస్తూ ఉన్నటువంటి సందర్భంలో ఆ అశ్వమేధాది యజ్ఞం చేస్తూ ఉండగా మరి ఆ దేవతల యొక్క ప్రార్థన మేరకు భగవంతుడు అతిదేవి గర్భంలో జన్మించి ఒక చిన్న బాలుడుగా, బ్రాహ్మణ బాలుడుగా మరి రూపంలో అవతరించి ఆయన
చిన్న వామనుడుగా కనిపించినప్పటికీ కూడా అపారమైనటువంటి మహిమ కలిగినటువంటి వాడు, తేజ అంటే బ్రాహ్మణత్వాన్ని అన్ని కలిగినటువంటి వాడు. ఇక ఆ వామన రూపంలో బలి మహారాజు ఒక గొప్ప అశ్వమేధాది యజ్ఞం చేస్తూ ఉండగా అక్కడికి చేరితాడు. సో ఎప్పుడైతే ఆ బాలుడు, బ్రాహ్మణ బాలుడు అక్కడికి వస్తాడో, ఆ బాలుడు యొక్క తేజ చూసి అందరూ కూడా ఆశ్చర్యపోతూ ఉంటారు. సో మరి అక్కడికి వచ్చినటువంటిది బ్రాహ్మణ బాలుడు. మరి అతన్ని చూసినటువంటి బలి మహారాజు ముచ్చటపడి ఆ ఎంతో తేజోవంతంగా ఉన్నటువంటి ఆ బ్రాహ్మణ బాలును చూసి ముచ్చటపడి, ఓ బ్రాహ్మణ కుమారా, నీకేం కావాలి? ఎందుకంటే నేను యజ్ఞం చేస్తూ ఉన్నటువంటి సమయంలో నీవు వచ్చావు. మరి సాధారణంగా యజ్ఞ యాగాదులు చేస్తూ ఉన్నటువంటి సందర్భంలో రాజులు కానీ చేసేటువంటి వారు మరి భూరి దానాలను ఇవ్వడము, బ్రాహ్మణులకు దక్షిణలు ఇవ్వడము అనేటువంటిది జరుగుతూ ఉండేది. సో ఆ క్రమంలోనే బలి మహారాజు మహాబలి మరి ఆ వామను రూపంలో వచ్చిన, అంటే వామనుడిగా ఉన్నటువంటి ఆ శ్రీ మహావిష్ణువు అయినటువంటి ఆ బ్రాహ్మణ బాలుడిని అడుగుతాడు, బ్రాహ్మణ కుమారా, నీకేం కావాలి? సో అప్పుడు ఆ బ్రాహ్మణ కుమారుడైనటువంటి వామనుడు, నాకు 3 అడుగుల భూమి మాత్రమే కావాలి అంటాడు. ఎందుకంటే మరి వాస్తవానికి అతని హృదయంలో ఉన్నటువంటి భావన వేరు. ఏంటంటే ఆ నెపంతో ముల్లోకాలను తిరిగి అతడు తన ఆధీనంలో తెచ్చుకొని తన భక్తులైనటువంటి ఆ దేవతలకు అందించాలి అనేటువంటి, ముఖ్యంగా ఇంద్రుడు ఆయన ప్రార్థించినట్లుగా ఆ స్వర్గలోకాన్ని తిరిగి ఇంద్రుడికి ఇవ్వాలి అనేటువంటి ఉద్దేశంతో. ఎప్పుడు చేశా. హరే కృష్ణ, హరే కృష్ణ. పడుకోండి, చాలా డల్ గా ఉండరు, ఏటికి పోయేది. మ్యూట్ లో ఉండండి మాతాజీస్, ప్రభుజీస్. హరే కృష్ణ, హరే కృష్ణ. సో మరి ఆ బ్రాహ్మణ బాలుడుగా వచ్చినటువంటి ఆ శ్రీ మహావిష్ణువు అసురరాజు అయినటువంటి మహాబలి చక్రవర్తిని 3 అడుగులు నేల అడగగానే ఆ బలి నవ్వుతూ అంటాడట, ఏంటి, నేను ఏదడిగినా ఇవ్వగలిగినటువంటి ఇంత సుసంపన్నునైనటువంటి నన్ను ఇంతేనా ఒక చిన్న కోరిక కోరుతూ ఉన్నావా? ఇంకేదైనా కోరుకు అంటే, కాదు, నాకు 3 అడుగుల నేల చాలు అని వినయంతో ఆ బ్రాహ్మణ బాలుడు చెప్తూ ఉంటాడు. సో అదే సమయంలో ఇక్కడ ముఖ్యంగా మరి ఆ మహాబలి చక్రవర్తి యొక్క ఆచార్యులైనటువంటి శుక్రాచార్యుడు హెచ్చరిస్తాడట, బలి, ఇక్కడికి వచ్చినటువంటి ఈ బ్రాహ్మణ బాలుడు సాధారణమైనటువంటి బాలుడు కాదు, అతడు సాక్షాత్తు మహావిష్ణువే. కాబట్టి ఏదో నెపంతోనే, ఏదో మాయా భావంతోనే అతడు వచ్చాడు. కాబట్టి నీవు ఆయనకేమీ వాగ్దానం ఇవ్వవద్దు అంటే, కానీ బలి చక్రవర్తి అంటాడట, అన్నింటినీ వసగగలిగేటువంటి ఆ ప్రభువే ఇవాళ నన్ను అడుగుతూ ఉంటే, అడిగినది ఆయనే, ఆ ప్రభువే అడిగితే ఇవ్వడం నా యొక్క ధర్మం అని ఆ బ్రాహ్మణ బాలుడికి వాగ్దానం చేస్తారట. ఇస్తాను, సరే, నువ్వు అడుగుతున్నావు కాబట్టి ఇంకా ఏది కోరుకోమంటే నువ్వు కోరుకోవట్లేదు, మరి నువ్వు అడిగినట్లుగా 3 అడుగుల నేల నేను ఇస్తాను అని అనడము. సో అప్పుడు మరి వాస్తవానికి ఆ వామనుడి యొక్క అద్భుతమైనటువంటి అవతారము, ఆ మరి
ఆయన యొక్క వాంఛ హృదయంలో ఉన్నటువంటి ఇది వేరు. బయటికి అడిగింది మాత్రం 3 అడుగుల నేల మాత్రమే, ఒక చిన్న స్థలాన్ని 3 అడుగులు అని ఇక్కడ చెప్తున్నటువంటి పాదత్రయం 3 అడుగుల భూమిని మాత్రమే అతడు అడిగినట్లుగా కనిపిస్తూ ఉన్నప్పటికీ ఆయన హృదయంలో మాత్రం ముల్లోకాలని నుండి ఈ బలిని ఒక రకంగా అది ఇక్కడ భక్తుడి యొక్క పరీక్షగా చెప్తూ ఉంటుంటారు. సో అయితే ఎప్పుడైతే మరి ఆ బలి చక్రవర్తి వాగ్దానం చేశాడో అప్పుడే వామనుడు ఇక తన యొక్క త్రివిక్రమ రూపాన్ని, అంటే మహావిశ్వరూపంగా చెప్తుంటారు ఇక్కడ. ఇది త్రివిక్రముడు అంటే ఆ విక్రమం జయించడం కదా, 3 ముల్లో ఇక్కడ. సో ఆ మహావిశ్వరూపాన్ని ధరించి ఆ వామనుడు మహావిశ్వరూపాన్ని ధరించి త్రివిక్రముడుగా ఒక అడుగుతో ఈ భూమండలాన్ని అంతటినీ కూడా ధరించేసి ఆక్యుపై చేసి, రెండవ అడుగుతో ఆకాశం అంటే స్వర్గలోకాలు, ఉన్నతమైనటువంటి లోకాలను, కిందవి అన్నిటిని కూడా మొత్తము ఆక్యుపై చేసి ఈ మొత్తం జగత్తంతా కూడా తన యొక్క 2 అడుగులతోనే కొలుసుకున్నాడు. 3 అడుగుల నేల అడిగాడు కదా. సో కానీ మొత్తం జగత్ అంతటినీ కూడా 2 అడుగులతోనే అతడు ఆక్యుపై చేసి పరిపూర్ణంగా ఆక్రమించి వామన్ను అడుగుతాడట, ఏమయ్యా? వామనుడు అడుగుతాడు బలి మహారాజుని, మహాబలి చక్రవర్తిని అడుగుతాడు, మరి నేను అంతా ఉంది ఇంత ఉందన్నావు, మరి నేను అడిగిన 3 అడుగులలో ఈ మొత్తము కూడా నీకున్నదంతా కూడా మరి నా యొక్క 2 అడుగులకే సరిపోయింది, 3వ అడుగు ఎక్కడ పెట్టాలయ్యా నేను అడుగుతాడట. 3వ అడుగుని నువ్వు ఇస్తా ఉన్నావు, మరి దానం ఇస్తానని ఇవ్వకపోతే మరి ఇప్పుడు నేను ఏం చెయ్యాలి? 3వ అడుగు నువ్వు నాకు ఇవ్వాలి కదా, మరి నీ వాగ్దానాన్ని ఎలా నెరవేర్చుకుంటావు అని అడిగితే, సో బలి చక్రవర్తి మహాబలి నమస్కరిస్తూ ఆ భగవంతునికి అర్థమైంది. ఆల్రెడీ శుక్రాచార్యులు వారు హెచ్చరించారు, నువ్వేమో ఈ చిన్న బాలుడు అనుకుంటున్నావు, సరదాగా ఆచామాచిగా బాలుని చూసి నువ్వేమో ముచ్చటపడుతూ ఆయన ఏదో 3 అడుగుల నేల అడిగాడు కదా అని చెప్పేసి ఇస్తా అన్నావు అని చెప్పేటప్పుడు అర్థమైంది. ఇక ఆయనకి నమస్కరిస్తూ, ప్రభు 3వ అడుగు నా యొక్క తలపై వెయ్యండి అని చెప్తాడట. సో ఇది సంపూర్ణమైనటువంటి శరణాగతి. సో అందుకే మనకి ఆ నవవిధ భక్తి మార్గాలలో సంపూర్ణంగా తనను తాను సమర్పించుకునేటువంటి సో దానికి మహాబలి చక్రవర్తి ఎగ్జాంపుల్గా ఉంటాడు. సంపూర్ణ సమర్పణ ఇది, అర్చనం, వందం, దాసనం, ఆత్మ నివేదనం. సో తనను తాను పూర్తిగా సమర్పించుకున్నటువంటి దానికి ఇక్కడ మహాబలి ఒక ఉదాహరణగా ఉన్నటువంటిది. సో ఆ విధంగా మరి ఆ భగవంతుని యొక్క 15వ అవతారంలో వచ్చినటువంటి వామనుడు అడగగా 3వ అడుగు నేను ఎక్కడ పెట్టాలంటే తనను తాను పూర్తిగా భగవంతునికి శరణాగతుడైనటువంటి భక్తుడు అయినటువంటి మరి ఆ బలిచక్రవర్తి తన భగవంతుని యొక్క 3వ అడుగుని తన నెత్తిన తన తలపైన వేయండి అని అడగడం, భగవంతుడు ఆ సందర్భంలో బలిని పాతాళ లోకానికి పంపడం చెప్తూ ఉంటారు. అయితే ఆ బలిచక్రవర్తి యొక్క భక్తికి మెచ్చినటువంటి, ఎందుకంటే భగవంతుడు తన భక్తులను పరీక్షిస్తాడు, అంతేకాని శిక్షించడు. అది ముఖ్యంగా గుర్తుపెట్టుకోవలసినటువంటిది. పరీక్షలు ఎన్నో కష్టాలు జరుగుతూ ఉంటుంటాయి భక్తులకు. సో ఇక్కడ మహాభక్తుడుగా బలి అతని యొక్క పూర్తి శరణాగతికి, అతని యొక్క భక్తిని మెచ్చి
ఆ భగవంతుడు బలి చక్రవర్తి తనతోనే ఉండే అవకాశాన్ని ఇవ్వడము, అదే కాకుండా భవిష్యత్తులో అతడికి ఇంద్రుడుగా కూడా అయ్యేటువంటి వరం ఇచ్చినటువంటిది. సో ఇక్కడ ముఖ్యంగా ఈ శ్లోకంలో మనము తెలుసుకోవలసినటువంటిది ఏంటంటే, వినయం ఉన్నవాడు మహానుభావుడవుతాడు, భక్తితో పరిపూర్ణమైనటువంటి సమర్పణ. భగవంతుడు భక్తుణ్ణి పరీక్షిస్తాడు కానీ వదిలివేయడు లేదా శిక్షించడు. ఎందుకంటే అతన్ని వదిలిపెట్టలేదు, తనకు ద్వారపాలకుడుగా ఉన్నాడు అని చెప్తుంటారు కదా. సో తనతోనే ఉంచుకుంటాడు తన యొక్క భక్తులను. సో ఇక్కడ మరి మహాబలి చక్రవర్తి ఓడిపోలేదు, గెలిచాడు. ఎందుకంటే భగవంతుని యొక్క హృదయాన్ని గెలుచుకున్నటువంటి వాడుగా మహా అద్భుతమైనటువంటి లీల, ఆ భగవంతుని యొక్క లీలను మనము ఇక్కడ చూసినటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకం యొక్క భావము. శ్రీల ప్రభుపాదుల వారి ద్వారా పూర్వ ఆచార్యులు వివరించినటువంటి అంశాల ద్వారా మనము తెలుసుకునేటువంటి అంశం. హరే